투렉스 제품 이름은 아직 없지만 사이더 주문 제작형 ITX 케이스의 제품을 소개해 드리도록 하겠습니다. 이 제품은 이 몇 번의 그 리모델링 작업을 거쳐서 또 뭐 몇 명의 개발자를 거쳐서 이렇게 뭐 만들게 된 제품입니다. 일단 전반적인 디자인은 보시면은 약간 타원형의 어떤 이런 모양이긴 한데, 특징으로는 이렇게 그래픽 카드가 굉장히 긴, 이게 GTS 그 지포스 460 모델입니다. 460 모델이 장착되고도 이쪽에 자리를 보시면은 마냥 남을 정도로 그래픽 카드가 장착이 잘 되고, 하드디스크가 이렇게 전면에서 2개 장착되고 옆에 측면에 하나, 그 다음에 하나 장착되는데, 이 측면에 있는 홀은 3.5인치, 2.5인치 겸용 홀입니다. 그리고 이제 기존 개폐 방식은 이렇게 쉽게 열어서 이렇게 바로 하드디스크랑 쉽게 탈부착이 가능한 방식으로 설계되어 있습니다. 이 냉각 방식은 냉각 방식은 이쪽에 120mm 팬이 있어가지고 전면에 그 열이 배출이 되게끔 되어 있는 제품인데, 이 전화가 가지고 자꾸 말이 꼬이는데 그런 말이 아니고 하단부에 보시면 여기 홀이 있습니다. 홀과 이 전면에 보시면은 이쪽에 그 홀이 있습니다. 이쪽 홀에서 그 120mm 쪽 배기, 이쪽 열을 빼게 되면 배기가 되고 마찬가지로 열이 들어가서 빠지게 되어 있는 구조입니다. 그리고 이제 그래픽 카드 쪽 보면, 요즘 그래픽 카드 쪽이 이렇게 보통 열이 많이 나는데, 그런 부분들은 측면 뒤쪽에 보시면은 이렇게 그래픽 카드 전용 열이 빠지는 이런 홀과 마찬가지로 메인보드 뒤쪽에 칩셋이나 CPU에서 발생되는 열을 빼줄 수 있도록 홀이 또 있습니다. 하단부에는 이렇게 파워 서플라이 쪽에서 공기가 흡입될 수 있도록 구멍이 나 있고, 이 밑에서 그 공기가 들어갈 수 있도록 이렇게 홀이 나 있습니다. 그 전면에 스위치는 USB 2.0과 이런 스위치 방식, 파워 리셋 스위치가 있고, 뒤쪽에는 이런 손잡이, 그리고 펜 그릴, 그리고 이제 요즘 그 ITX 케이스의 대세인 PCI 쪽인데, PCI 쪽 부분에 이런 홀을 보면 얘가 이렇게 보통 이런 부분에서 손쉽게라고 이야기를 해야 되는데, 일단 나사를 살짝 풀어주면 얘가 이제 이렇게 쉽게 나사를 좀 쉽게 한 손으로 하니까 이게 잘 안되네. 이렇게 하면 이렇게 쉽게 열리도록 되어 있습니다. 마찬가지로 닫히고 뚜껑을 닫으면은 그래픽 카드가 완벽하게 고정되는 방식으로 되어 있고, 그 다음에 파워 서플라이 이 홀은 이 양쪽 방향으로 장착하게끔 설계가 되어 있는 그런 홀입니다. 그 위쪽 디자인이 약간 특징이 있는 제품인데, 잠깐 뚜껑을 닫고, 뚜껑을 이렇게 닫고 보시면은 이 뚜껑 부분에 이렇게 어떤 물건이 떨어지지 않도록
이런 홀이 있는데, 이걸 만들게 된 컨셉은 이 뒤쪽에 보시면 손잡이 홀이 있습니다. 손잡이 홀에 이 제품을 이렇게 쭉 봤을 때 으쌰, 이런 CD롬 같은 부분들을 이렇게 일반적으로 쓰던 걸 얹어서 뒤쪽에서 이런 그 케이블이 메인보드하고 연결이 된다고 하면은 이제 간단한 외장형 그 하드나 뭐 혹은 ODD 개념으로 이제 탈부착이 쉽도록 이렇게 만든 그런 이유도 있고, 요즘 나오는 태블릿 같은 걸 이렇게 얹거나 혹은 핸드폰 같은 걸 얹으면 이제 쉽게 쓸 수 있도록, 이게 뭐 올려놓고 혹시나 컴퓨터 케이스 위에 뭘 올려놓더라도 이렇게 걸려서 잘 빠지지 않도록 만든 게 특징입니다. 그리고 이제 전면 부분에 이렇게 케이스에 하드디스크나 이런 건 탈부착할 때 나사가 필요하지 않도록 이렇게 손쉽게 분해를 하고, 이쪽이구나. 아, 투명해서 헷갈리네. 얘를 이렇게 헛 밀면은 쉽게 탈부착할 수 있도록 하드박스 형태로 되어 있는 게 특징입니다. 일단 CPU 쿨러는 약 한 160cm, 16cm 정도 되는 그 쿨러까지 장착할 수 있는 스펙인데, 이 부분도 강점이라고 볼 수가 있습니다. 일단 뭐 그 뒤쪽 부분에 손잡이 홀이 있어가지고 이렇게 제품을 들어도 안정감 있게 들리고, 알루미늄 프로파일을 기본적으로 사용한 구조라서 더 있자. 알루미늄 프로파일을 기본적으로 사용한 구조라서 이제 얘가 이렇게 제가 올라가더라도 튼튼하게, 굉장히 견고한 제품입니다. 뭐 다른 문의 사항은 실제 제품을 보시고 이 그 문의를 주시면 대단히 감사하겠습니다. 후속 제품으로는 일전에 나갔었던 이런 또 더 작은 ITX 케이스도 있습니다. 얘는 이제 그 미니 마이크로 ATX 파워를 쓴다는 게 약간 좀 다른 점이긴 한데, 일단은 이런 제품도 있지만 지금 보여드린 제품은 이런 제품입니다. 또 그리고 보시면은 얘 그 후속 버전, 그 전 버전들인데 이렇게 어떤 뚱뚱한 애와 구급 양푼이라서 이런 뚱뚱한 버전과 약간 이런 홀쭉한 버전을 거쳐서 저기 보이시는 저런 훌륭한 케이스를, 스바라시 케이스를 만들 수 있지 않았나, 이런 그 뭐 생각을 해봅니다. 일단 뭐 항상 도와주셔서 감사드리고, 뭐 이렇게 설명 들어주셔서 감사드리고, 여러모로 감사드립니다. 이상으로 케이스 설명을 마치도록 하겠습니다. 저는 케이스를 설명한 투렉스의 이 박성호라 합니다.